아이돌 마스터에는 다양한 노래들이 있습니다. 그중 샤이니 컬러즈는 유닛을 중심으로 한 시리즈인 만큼 다양한 컨셉과 이야기를 가진 그룹곡이 존재하죠. 그런 샤이니 컬러즈가 준비한 새로운 앨범 시리즈 스바사 아이돌들의 솔로곡이 드디어 공개, 샤이니 컬러즈 뮤직 소개. 이번 시리즈는 각 아이돌별 솔로곡 편. 이번에 알아볼 곡은 꿈보다는 현실, 커다란 목표 없이 남들에게 기대받는 것을 싫어하는 소녀 히고치 마두카의 솔로곡 꿈꾸는 새입니다. 꿈꾸는 새, 컬러풀 패더즈 스텔라에 수록된 악곡으로 히구치 마도카의 첫 솔로곡입니다. 첫 공개는 해가 바뀐 2021년 1월 1일 인게임 버전이 공개, 앨범의 발매는 2021년 1월 20일 컬러풀 패더즈 스텔라로 발매가 되었습니다. 작사는 아키우라 토모이로, 작곡 편곡은 이에하라 마사키씨가 담당하셨습니다. 조용하고 차분한 마도카의 성격에 맞게 노래의 곡조는 어쿠스틱 기타 멜로디를 이용한 잔잔한 발라드의 형태의 노래. 해당 악곡의 수록 당시 담당 성우인 리오씨가 지시받은 디렉팅은 히구치 마도카의 노래지만 한 걸음 떨어져 감정을 절제하며 타인의 노래를 부른다는 느낌으로라는 디렉팅을 받았다고 합니다. 절묘한 가사나 멜로디 등 그야말로 히구치 마도카라는 아이돌의 색깔을 곡으로 치환해낸 듯한 악곡이지만 그렇기에 더욱 자신의 내면을 드러내는 것이 아닌 대래 담담하게 불러내는 것으로 그녀의 개성을 부각시키고자 했던 의도가 담겨져 있습니다. 공명인 꿈꾸는 새는 호접지몽이라는 사자성어에서 유래하여 나비를 부르는 이명이기도 합니다. 호접지몽의 뜻이 많이 애매모호한 뜻이며 풀어 말하기도 그 어려운 고사성어인데 간단하게 말해 인생의 덧없음을 뜻하는 말로 꿈과 현실의 경계에서 애매모호한 환상을 뜻하기도 합니다. 실제 인터넷에 꿈꾸는 새를 한문으로 검색하면 비슷한 뜻이 나오는데 꿈에서 새를 보는 것은 당신이 당신의 삶에 무엇을 진정으로 필요하는지 또는 당신이 가져야 할 기본적인 생활태도를 생각하는 것을 알려주는 것일 수도 있다. 꿈속의 작은 새도 때로는 꿈속의 새가 날개를 펼친다면 날개를 펼 필요가 있는지 혹은 잠재의식 속에서 환경에 얽매여 있다고 느껴지는지를 스스로에게 암시할 때가 있다라는 뜻이 나옵니다. 마도카의 심리 묘사도 마치 애매모호하면서 스토리는 덧없는 꿈과 현실에 대한 이야기를 많이 보여주기에 여러가지 해석과 이야기 전개를 가능하게 해주는데 노래 공개 후에 나온 마도카의 그랜드를 보면 노래 가사에서 착용된 대사들도 있고 스토리와 함께 노래를 들어보면 마도카의 심리와 이야기를 자연스럽게 들려주고 있습니다. 그런 깊이를 담아서 그런지 팬들은 이 노래가 마도카의 그랜드의 엔딩곡이라고 칭하기도 합니다. 꿈과 현실의 경계. 꿈꾸는 새라는 노래 속에는 마도카가 아이돌이 되면서 보여주는 심리적 묘사와 이야기를 담고 있습니다. 아이돌이라는 존재에 대한 꿈이랑 현실을 말이죠. 마도카의 초기 스토리를 보시면 아시겠지만 아이돌이라는 불확실한 꿈에 대해 부정적인 묘사를 보였으며 아이돌 업무는 현실에서 웃는 표정만 보여주면 어떻게든 되니 아이돌은 참 쉬운 장사판이라는 말을 하기도 했습니다. 자신에게 팬이 있는 것조차 믿지 못할 정도로 현실과 동떨어진 꿈 같은 곳으로 말이죠. 하지만 그런 심리 속에서도 마도카는 남몰래 열심히 자율 레슨을 하며 기량을 키워나가며 노력하는 모습을 보여주었습니다. 왜냐면 있는 곳이 꿈 같은 곳일지 몰라도 이미 자신이 몸담고 있는 현실인 만큼 할 만큼은 해야 했을 것이니까요. 항상 남몰래 노력하며 꿈이라는 지금에서 노력하지만 활동을 하면 할수록 자신에게 오는 기대감이 점점 부담감으로 다가오고 만약 자신이 실수하면 그 사람들에게 실망을 주고 그 실망이 자신에 대한 비난으로 올 것이라는 현실적인 시점에서 불안감을 보여줍니다. 마치 호접지몽이라는 말이 어울리는 것처럼 이처럼 꿈꾸는 새라는 노래 속에는 이런 심리를 담고 있으며 전체적인 가사는 마도카가 아이돌로서 활동하는 내용을 시적인 가사로 표현하고 있습니다. 본래라면 노래 가사를 하나하나 풀어서 해석하겠지만 노래 자체가 마치 하나의 이야기로 함축해서 들려오는 것 같습니다. 아이돌이라는 세계는 아름답지만 사실은 그렇게 아름답지만은 않고 어떤 일이 생길지 모르는 불확실한 곳, 한순간의 무언가로 전부 망가질 수 있는 곳이야. 하지만 그 속에는 여태까지 느끼지 못한 따스함을 느끼고 있고 그 마음만은 계속 품고 싶어. 왠지 이 일도 나쁘지 않고 왠지 계속 해보고 싶어. 더덥지만 왠지 신기한 이 느낌. 아이돌이라는 꿈은 과연 어디까지 이어질까. 조금씩 더 앞으로 나아가고 싶어. 가끔 가슴 아픈 일도 있어. 그런 고통이 계속 지속되기도 하고 익숙해질 틈도 없이 계속 고통이 찾아와. 하지만 아픔 속에서 다정하게 날 위로해주는 그런 존재들도 있어. 이 세계에 들어와서 평범하고 당연했던 익숙한 모든 것들이 마치 새롭고 눈부셔. 난 그런 세계에서 무엇을 할 수 있을까? 불가능할지도 모르지만 할 수 있는 것이라고 믿어보고 싶어. 개인적인 느낌은 이렇습니다. 사실 본 노래 이전 마도카의 심리 묘사는 사람들마다 다양하게 해석이 되기도 하기에 노래의 해석과 느끼는 감정도 사람들 개개인마다 다를 것입니다. 저 같은 경우는 꿈꾸는 새라는 노래 속에서 마도카의 꿈과 현실의 이야기를 느꼈습니다. 마도카에게 있어서 아이돌로서의 일상은 꿈 같지만 이미 자신이 거기에 있는 현실이고 무언가를 해냈을 때의 꿈 같지만 실패했을 때는 현실적인 그런 이야기를 말이죠.
본 노래에서 가장 인상적인 부분을 뽑자면 후렴 부분의 이 파트인데, 이 부분은 윙그의 결승 부분의 커뮤를 떠오르게 해주는데, 정확히는 결승 패배 후 마도카의 대사 중 날지 못했어 하지만 날아보려고 했어 부분, 작은 날개로 무언가를 해본다는 뜻과 패배했을 때의 대사를 보면 윙그 초기 심리와 결승 직전의 심리에 큰 변화를 보여주기도 하는데, 다른 이들에게 기대받기 싫어했던 마도카가 다른 이들의 기대 이전 자신의 의지로 발버둥 쳤고, 사실 속으로는 남들의 시선 이전 자신의 힘으로 무언가 해보고 싶어 했던 그런 묘사를 보여주었습니다. 이 부분이 가장 큰 변화를 상징한다고 생각합니다. 보잡지몽, 꿈꾸는 새. 꿈과 현실의 경계는 멀면서 어떻게 보면 가깝다고 할 수 있는 참 경계가 애매모호한 그런 복잡한 무언가 같습니다. 현실적인 청소년 마도카에게 있어서 아이돌이라는 세계는 마치 불확실하며 망상이 가득한 꿈같은 곳이지만, 직접 몸을 담고 있는 현실이며 꿈같은 이야기도 있겠지만 현실적인 이야기도 보면 그런 세계일 것입니다. 마도카의 심리와 속마음 묘사 자체도 꽤 복잡하고 어려운데, 노래도 그런 느낌을 잘 살려서 복잡한 느낌을 주었습니다. 저 또한 대본을 쓰면서 애매모호한 느낌을 많이 받았으며 지금도 많이 애매한 기분이 느껴지네요. 여태까지 노래 설명을 하면서 가장 어려웠습니다. 그럼 이번 영상 여기서 마치고 전 다음 영상으로 찾아오도록 하겠습니다. 그럼 안녕!